고생입니다. 오늘은 제가 키네마스터로만으로 음성 변조를 하는 법을 찾았습니다. 대박. 네. 이거 모두의출저고요. 아는 분도 있고 모르는 분도 있으니까 제가 그냥 모르는 분을 위해 알려드리는 겁니다. 미디어 브라우저에서 한 거를 와야겠죠? 이거는 뭐냐면 제가 예를 들기 위해서 한 겁니다. 잠시만요. 네. 이렇게 음성 변조 시키면 돼요. 이거를 어떻게 음성 변조를 시키냐면 이 영상을 탑재해주면 탑재하시면 이렇게 보시면 걸면 밑에쯤에 오디오 필터라는 게 있죠. 오디오 필터. 이걸 딱 누르시고 음성 변조가 여러 가지 있는데 그 중에서 자기가 선택해서 자기가 마음에 드는 걸로 하시면 됩니다. 그러면 이렇게 멋진 영상으로 변신이 되니까 그러면 저는 이런 소소한 팁을 알려드리고 갑니다. 안녕.